أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم يسر وتمم بالخير. އަރަހުށި ހުސްޠާހިރުވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރާ ޙާލުގަ، ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އަހްލު ބައިތުންނާ، އެކަލޭގެފާނުގެ މިތުރު ޞަޙާބީން، އަދި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުން ޝާމިލް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ގާތްގަނޑަކަށް ހެޔޮކަމުގެ މައްސަރެއް މިހިރަގެން ކައިރިވަމުން އަންނަނީ. ދުނިޔެއަށް ތަފާތު ކުލަތައް ދައްކަމުން އެބަދޭ. ތާރީޚު މިހާތަނަށް އާއިރުގަ، ތާރީޚު މިއޮތީ އަނެއްކާވެސް އެނބުރި ފެށި ތަނަށް ގޮއްސޭ ބުންޏަސް ކަމެއް ނުވާނެ. މިއަދުގެ ދުނިޔޭގަ ވަރަށް ބޮޑަށް ގޮވާލެވޭ އަޑަކީ، އިއްވާލެވޭ ވާހަކަޔަކީ، އެހީތެރިކަމާ އަޅާލުމަށް ގޮވާލެވޭ ވާހަކަ. ބަޔަކު މީހުންނަށް ލިބެމުންދާ ގެއްލުންތަކަކުން ރައްކާތެރިކަން ހޯދާދިނުމަށް އެދި، އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އެދި، ގިލަންވެރިކަމުގެ ސުލޫކު އާލާކުރުމަށް އެދި ގޮވާލެވޭ ގޮވާލެވުންތައް. އަދި އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ ޙަޤީޤަތުގަ މިއޮތީ ތާރީޚު އަލުން އެނބުރި އައިއްސޭ. ތިބޭފުޅުން މީގެ ވިއްސަކަށް އަހަރު ކުރިނަގަ، 2004ގެ މަންޒަރު ހިތަށް ގެންނައިރު އަހަރުމެންނަށް ފެންނާނެ. ދުނިޔޭގަ އޮތް ބޮޑު ސިންގާ ބާރެއް އެމެރިކާ ނަމަކަށް ކިޔާ، އިސްލާމީ ދައުލަތެއް މަރާލީތީ، ހަލާކުކޮށްލީތީ، ފުނޑުފުނޑުކޮށްލީތީ ފެންނާނެ. މުސްލިމުންތަކެއް ކަތިލީތީ ފެންނާނެ. އެހެންނަމަވެސް އޭރަކު އެހާ ވަރަކަށް ހުޅަނގުގެ މީޑިއާތަކުންނެއް އޯގާތެރިކަމަކަށް ގޮވައެއް ނުލާ. މިހާރު ޔުކްރޭންއަށް ގޮވާލެވޭ ވަރަކަށް. އެކަމަކު އިއްޒަތްތެރި އަޚުން، ތާރީޚު އެނބުރި އައިއްސަ މިއޮތީ. ޔުކްރޭންގެ އަނިޔާވެރިކަން އެދުވަހު މުސްލިމުންނަށް ފޯރި، ހަމަ އެކަހަލަ އެހެން ބަހެއްގެ އަނިޔާވެރިކަން ޔުކްރޭންއަށް ފޯރަމުން މިއަދު މިދަނީ. ދުނިޔޭގެ ތާރީޚު އަބަދުވެސް އެކަލާނގެ އިޢާދަ ކުރައްވާ ޢިބްރަތަކަށްޓަކާ، އަހަރުމެން އެކަންތައްތަކުން ޢިބްރަތް ލިބިގަނެގެން، އަހަރުމެން ދުނިޔޭގަ އުޅެންވާނީ، އަހަރުމެންނަށް އެކަލާނގެ ދެއްވި ނިޢުމަތްތައް އެއީ، ހަމަ ކުޑަ ހިނދުކޮޅެއްގަ ވެސް ގެންގޮއްސާނެ ނިޢުމަތްތަކެއްކަން ހަނދާން ކުރާ ޙާލުގަ ދިރިއުޅެންވާނީ. އެގޮތުން ދިރިއުޅޭއިރުގަ އަހަރުމެންނަށް ޖެހޭ އަނެކުންނަށް އަޅާލަން، އަނެކުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން، އަނެކުންގެ ގިލަންވެރިކަން އިޙްސާސްވާން ޖެހޭ. ދަތި ހިތްތަކަށް ހިތްހަމަޖެހުމެއް ދެވޭތޯ ބަލަން ޖެހޭ. އެއީ އަހަރުމެންގެ މިއަދުގެ މައުޟޫޢަކީ. ޝައްކެއް ނެތް، އިސްލާމް ދީނަކީ ތިޔަ އިއްޒަތްތެރި އަޚުންނަށް ވަންހަނާވެގެން ނުވާނެ ފަދައިން، އެންމެ އިންސާނީ ވަންތަކަން ހުރި ދީން، އެންމެ ކުލުނާ އޯގާތެރިކަން ބޮޑު ދީން. އެކަލާނގެ ޝަރީޢަތުގެ ކޮންމެ ނުކްތާއަކަށް ބަލާލި ކަމުގަ ވިޔަސް އަހަރުމެންނަށް މި މަންޒަރު ފެންނާނެ. މުއްސަނދި މީހާޔާ ފަގީރު މީހާގެ އަތުގަ ހިފައިގެން، އޭނަޔަށް ރައްކާތެރިކަން ދިނުމަށްޓަކާ ގޮވާލެވޭ ހިނދު، ޢިލްމުވެރިޔާޔަށް ޖާހިލުންގެ ނުދަންނަ މީހާގެ އަތުގަ ހިފައިގެން ހެޔޮމަގަށް ގެންދިއުމަށް ގޮވާލެވޭތީ ފެންނާނެ. ހުރިހާ ދާއިރާއަކުން ޙަޤީޤަތުގަ ވެސް އިސްލާމް ދީނަކީ ރަޙްމަތެއް އޯގާތެރިކަމެއް. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަޙްމަތް، މި އޯގާތެރިކަން ސިފަކުރައްވާ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وما أرسلناك إلا رحمة للعالمين. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ ކަލޭގެފާނު ތިމަން ﷲ ނުފޮނުއްވަމޭ. އެ ރަޙްމަތުގެ ސިޔަރަތު، އެ ރަޙްމަތުގެ މަންހަޖް، އެ ރަޙްމަތުގެ ދީން އަހަރުމެންގެ ޙަޔާތުގަ މުޅި ޢާލަމަށްވެސް އަދި ގެންނަން ޖެހެނީ. އާދެ، މި ރަޙްމަތަކީ ޢިއްޒަތްތެރި އަޚުން، ހަމައެކަނި މާއްދީ ކުލުނެއްގެ މާއްދީ އެހީތެރިކަމެއްގެ މައްޗަށް އޮތް އެއްޗެއް ނޫން. މީ ވަރަށް ބޮޑު މާނަތަކެއް އޭގަ އެކުލެވިގެންވާ ސުރުޚީއެއް. އަދި މިއަދުގެ ސުރުޚީއަކީ ޢިއްޒަތްތެރި އަޚުންނަށް ވަންހަނާވެގެން ނުވާނެ ގޮތުގަ އެހީތެރިވުމާ އަޅާލުން. އާދެ، މިއަދު އެކަމަކަށްޓަކާ އަހަރުމެން ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ މައުޟޫޢެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި ކާއިނާތުގަ މިތިބި ހުރިހާ އިންސާނުން އެކި ދިމަދިމާއަށް ލެއްވި. އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވާކަށެއް ނޫން. ކޯޅޭކަށެއް ނޫން. އެހެންނަމަވެސް، ދަނެގެން، އެކުވެރިވެގެން، ތަޢާރަފުވެގެން އުޅުމަށްޓަކާ. އެކަލާނގެ ވަޙީ ކުރެއްވި، "وجعلناكم شعوبا وقبائل لتعارفوا إن أكرمكم عند الله أتقاكم." އެކި ކަންކޮޅުތަކުގަ، އެކި ޤައުމުތަކުގެ ސިފައިގަ، އެކި ރައްޔިތުންގެ ސިފައިގަ ތިމަން ﷲ ތިޔަބައިމީހުން ލެއްވީމެ. އެއީ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ދެނެ ފަރިތަވެ ރަޙްމަތްތެރިވެގެން އުޅުމަށްޓަކައި. އެކަމަކު ދުނިޔޭގަ މި ރަޙްމަތްތެރިކަމުގެ ނަތީޖާ ދުނިޔޭގަ އޮންނާނީ. އެކަލާނގެ އަހަރުމެން އަގު ކުރައްވާނީ އެކަލާނގެ ކިޔަމަންތެރިވުމުގެ ތެރެއިން. އެހެން މި އާޔަތުގައިވެސް އެކަލާނގެ ވަޙީ ކުރެއްވީ، "وجعلناكم شعوبا وقبائل لتعارفوا إن أكرمكم عند الله أتقاكم." ބުނެލާ ކަހަލަ، އެކަލާނގެ ވަޙީ ކުރައްވާ ކަހަލަ. ދަންނާށޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ޢިއްޒަތްތެރި، އެންމެ މަތިވެރި، ޝަރަފުވެރި މީހަކީ، ދަންނާށޭ، ތިމަން ﷲ އަށް ކިޔަމަންތެރިވި، ތިމަން ﷲ އަށް ތަޤްވާވެރިވި ފަރާތެކޭ. އާދެ، މި އެއްބާރުލުން، މި އެހީތެރިކަން ވަރަށް ގިނަ ފަހަރަށް ސިފަކުރެވިފަ މި އޮންނަނީ މާއްދީ ފައިދާއަކަށްޓަކާ އެއްބާރުލުން ދިނުން. އެހެންނަމަވެސް، ކީރިތި ޤުރުއާނުގަ އެބައިވެސް މާނައަކީ، ހެޔޮކަންތަކާ ނުބައިކަންތައްތަކުގަ، ހެޔޮކަންތައްތަކަށް އެއްބާރުލުން ދިނުމުގަ، ނުބައިކަންތައްތަކުން ދުރުހެލިވުމަށް އެއްބާރުލުން ދިނުމުގަ ބަޔާންވެފަ އެބަހުރި. "وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان." ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ދޭށޭ ހެޔޮކަންތައްތަކަށް. "على البر والتقوى"، ތަޤްވާވެރިކަމަށް. ފާފަވެރިވުމަށް، އަނިޔާވެރިކަން ފެތުރުމަށް ތިޔަބައިމީހުން އެހީތެރިކަން ނުދޭށޭ. ދުވަހަކުވެސް މީހަކު އެމީހަކަށް ލިޔެވިފަ ހުންނަ ނިޢުމަތެއްގަ އަނެކާ ބައިވެރި ކުރުމަކީ ވަރަށް ދަތިކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ މި އަޅާލުން، މި އޯގާވެރިކަން، މި އެއްބާރުލުން ދިނުން މިހާ މަތިވެރި ދަރަޖައަކަށް ގެނެސް އޮތީތީ އަހަރުމެންނަށް ފެނިގެންދާނެ. ބަނީ އިސްރާއީލުގެ ނަބީ ބޭކަލަކާ ދިމާލަށް ހިނގާ ދަމާ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މޫސާ ޢަލައިހިއްސަލާމް. ދުނިޔޭގަ ނެތްވަރުގެ ބޮޑު ޖައްބާރެއްގެ ގާތަށް އެކަލޭގެފާނު ފޮނުއްވި. އެކަލޭގެފާނަށް ދެއްވި އެ ނިޢުމަތުގަ އެކަލޭގެފާނުގެ އަޚް ހާރޫން ބައިވެރިކުރުމަށް ﷲ ގެ ޙަޟްރަތުން އެދިވަޑައިގެން. ވިސްނާލަން ޖެހެނީ ކީއްވެގެން ބާވޭ، ކޮން ކަމަކަށްޓަކާ ބާވޭ؟ އެކަލާނގެ ވަޙީ ކުރެއްވީ، އެކަލޭގެފާނުގެ ދޫފުޅުން ބަޔާން ކުރެއްވި ވާހަކަ މިގޮތަށް އަންނަނީ، "واجعل لي وزيرا من أهلي." ތިމަން ކަލޭގެފާނުގެ އަހުލުންގެ ތެރެއިން، އާއިލާގެ ތެރެއިން މީހަކު ތިމަންނަގެ ވަޒީރެއްގެ ގޮތުގަ، ތިމަންނަޔަށް ވާގިދޭނެ ފަރާތެއް ގޮތުގަ ލައްވާފާނދޭވެ. "هارون أخي." ހާރޫންގެފާނަކީ ތިމަންނަގެ އަޚެކޭ. "اشدد به أزري." ތިމަންނަޔަށް، ތިމަންނަގެ ނަބީކަމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމަށްޓަކާ ވާގިވެރިވެދޭނެ ފަރާތެއްގެ ގޮތުގަ، އެކަލޭގެފާނުގެ ސަބަބުން ތިމަންނަޔަށް ވާގިވެރިކަން ދެއްވާ، ބާރު ދެއްވާފާނދޭވެ. "وأشركه في أمري." މިކަމުގަ، މި މަސްއޫލިއްޔަތު އަދާކުރުމުގަ، ތިމަން ކަލޭގެފާނުގެ އެ އަޚް ބައިވެރި ކުރައްވާފާނދޭވެ. "كي نسبحك كثيرا ونذكرك كثيرا." މިއައި ނަތީޖާ. އެއްބާރުލުން ދޭންވީ، "كي نسبحك كثيرا." ގިނަ ގިނައިން އެކަލާނގެއަށް ތަސްބީޙަ ކިޔުމަށްޓަކާ، އެކަލާނގެ އުލޫހިއްޔަތާ ރުބޫބިއްޔަތު ހަނދާން ކުރުމަށްޓަކާ، އެކަލާނގެއަށް ޒިކުރު ކުރުމަށްޓަކާ. "كي نسبحك كثيرا ونذكرك كثيرا إنك كنت بنا بصيرا." އިބަ ﷲ މޮޅަށް ތިމަންމެންނާ ބެހޭ ގޮތުން ދެނެވޮޑިގެން ވާނެ. ތިމަންމެންނަށް އެހީތެރިވާނެ ފަރާތެއްގެ ގޮތުގަ އިބަ ﷲ މި އަޚާ ހަމަޖައްސަވާ ދެއްވާފާނދޭ. މިތާގަ ވަރަށް މުހިއްމު ނުކްތާއެއް ބަޔާންކޮށް ދެއްވި، އެހީތެރިކަން ފޯރުކޮށްދޭންވީ ކަމެއްގެ ގޮތުގަ އެކަލާނގެ މޫސާ ޢަލައިހިއްސަލާމްގެ ދޫފުޅުން އެ ބަޔާންކޮށް ދެއްވި، އެކަލާނގެއަށް ތަސްބީޙަ ކިޔުމަށް، އެކަލާނގެ މަތިން ހަނދާންކޮށް ޛިކުރު ކުރުން. ވަރަށް ގިނަ މީހުން ހަނދާން ނައްތާލާ ނުކްތާއެއް ކަންނޭނގެ މީ. ނަމާދު ކަހަލަ މަތިވެރި އަޅުކަން އަދާކުރުމާއެކުގަ ވެސް، ވަރަށް ގިނަ މީހުން އެކަލާނގެއަށް ޛިކުރު ކުރުން މަތީގަ ދެމިހުރުމުގެ ބަދަލުގަ، އަވަސް ގޮތަކަށް މިޙްރާބުގެ ދޫކޮށްލެވޭތޯ ބަލާނީ، އެއްގޮތަކަށް ވެސް ވިސްނާވަޑައެއް ނުގަންނަވާނެ. إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر. އެތަންކޮޅެއް ހަނދާނެއް ނުހުންނާނެ. ނަމާދަކީ ވަރަށް ފައިދާ ހުރި އެއްޗެއް، އަޅުކަމެއް. ފާޙިޝް ބޮޑެތި ކަންތައްތަކުން ތިމާ މިންޖުކޮށްދޭ އަޅުކަމެއް. އެހެންނަމަވެސް އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ولذكر الله أكبر. ﷲ އަށް މަތިވެރިކަން ހަނދާން ކުރުން، އެކަލާނގެ ޒިކުރު ކުރުން، އެކަލާނގެ ތަސްބީޙަ ކިޔުން އަހަރުމެންގެ ދުލުންނާ، އަހަރުމެންގެ ޙަރަކާތުންނާ، ސުލޫކުންނާ، އަހަރުމެންގެ މުޅި ދިރިއުޅުމުގަ އެކަންކަން ކުރުން އެއީ މާ މަތިވެރިވެގެންވާ ކަމެކޭ. ހެޔޮކަމަކަށް އެއްބާރުލުން ދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވީމަ، އެކަމުގެ ނަތީޖާ އަހަރުމެންނަށް ފެންނަކަން ވެސް އެބަ އެނގޭ މޫސާ ޢަލައިހިއްސަލާމްގެ މި ޙާދިސާއިން. ސޫރަތުލް ޤަޞަޞްގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، قال سنشد عضدك بأخيك. ތިމަން ﷲ ކަލޭގެފާނުގެ އަތުގެ މުލައްދަނޑީގެ ބާރު ގަދަކުރައްވާ ހުށީމޭ. ونجعل لكما سلطانا. ކަލޭގެފާނަށް ބާރުވެރިކަން ދެއްވާ ހުށީމޭ ދުޝްމަނުންގެ މައްޗަށް. فلا يصلون إليكما. ތިޔަ ދެބޭކަލުންގެ ގާތަކަށް ދުޝްމަނުންނަކަށް ނާދެވޭނެ. بآياتنا ومن اتبعكما الغالبون. އެއީ އެކަލާނގެ ދެއްވި މުޢުޖިޒާތުގެ ސަބަބުން، އެކަލާނގެ އެ ދެއްވި އަޚުވަންތަކަމުގެ ބާރުގެ ނަތީޖާއެއް ގޮތުން. އަދި އެ ނަތީޖާ އެ ދެބޭފުޅުން އެކަންޏަކަށް ނޫނޭ އިނގޭތޯ އެއޮތީކީ. ومن اتبعكما هم الغالبون. ތިޔަ ދެބޭފުޅުންގެ މަންހަޖަށް ތަބާވާ މީހުންނޭ ކާމިޔާބުގެ އަހުލުވެރިންނަކީ. މިތަނުން އަހަރުމެން ޢިބްރަތް ލިބިގަންނަންވީ. އަހަރުމެންގެ މި އިސްލާމް ދީނުގަ އޮތް އަޚުވަންތަކަމާ ރަސޫލާ ގެންނެވި ހިދާޔަތަށް އަހަރުމެން ތަބާ ވެއްޖެ ކަމުގަ ވާނަމަ، އަހަރުމެން ބަލިކޮށްލެވޭނެ މީހަކު ޙަޤީޤަތުގަ ނުހުންނާނެ. އަދި ޢިއްޒަތްތެރި އަޚުން، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދީ އަޅާލުމަކީ ވަރަށްވެސް މަތިވެރި ކަމެއް. އޭގެ ނަތީޖާ ޖިހާދު ކުރުމުގެ ދަރަޖައާ ހަމަޔަށް ވެސް ހިނގައިދާނެ. އަދި ކީއްތޯ؟ ޙައްޖު ޢުމްރާ ފަދަ އަޅުކަމެއްގެ ނަތީޖާއެއް ވެސް ވެގެން ހިނގައިދާނެ. ނިކަން އަޑުއައްސަވާ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، من جهز غازيا في سبيل الله فقد غزا. އެހީތެރިކަމެއް މި ފޯރުކޮށްދެނީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމުގެ ޤާބިލުކަން މާއްދީ ގޮތުން ނެތް ފަރާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެނީ. އެ އެހީތެރިކަން ފޯރުކޮށްދިން މީހާ ޖިހާދު ކުރި ފަދައިން، ޣަޒޫ ކުރި ފަދައިން. މި އާޔަތުގަ ނުވަތަ މި ޙަދީޘްގަ، ޢަފްވަން، މި ޙަދީޘްގެ ފިޤުހަށް އިޝާރާތް ކުރައްވަމުން އިމާމު ޠަބަރީ ވިދާޅުވަނީ، ޙަޤީޤަތުގަ މި ޙަދީޘްގަ އެކަލޭގެފާނު އެ އިޝާރާތް ކުރައްވަނީ، ހެޔޮ ޢަމަލެއް ކުރުމަށްޓަކާ މުސްލިމަކަށް އެހީތެރިކަން ދޭ މީހާޔަށް، އެމީހާޔަށްވެސް އެފަދަ ދަރަޖަ ލިބޭނެ އެކަން ކުރި މީހެކޭ އެއްފަދައިން. އެހެންވީމަ، ދެން އިތުރަށް އަހަރުމެން ވިސްނާލަންވީ އެކަލޭގެފާނުގެ ފިޤުހު ގެންނަވާފަ އިތުރަށް ބަޔާން ކުރައްވަނީ، ރޯދަޔަށް ހުރި މީހަކު ރޯދަ ވީއްލަން ދީފިއްޔާ، އެ ރޯދަ ހިފި މީހާ ފަދަ ސަވާބު އޭނަޔަށްވެސް ލިބިގެންވޭ. ހަމަ އެގޮތަށް ޙައްޖާ ޢުމްރާ ވެސް އެ އަޅުކަން އަދާކުރުމުގެ ޤާބިލުކަން ނެތް މީހަކަށް އެފަދަ ވާގިވެރިކަމެއް ދީފިއްޔާ، އެ އަޅުކަމުގެ ސަވާބު ދެފަރާތަށް އުނި ނުވާނެ ގޮތުގަ އެކަލާނގެ ދެއްވާނެތެ. އަދި ޢިއްޒަތްތެރި އަޚުން، އެއްބަޔަކު އަނެއްބަޔަކަށް، މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލުމަކީ މި ދީނުގެ އެންމެ މަތިވެރި އެއް ސިފަ. މި އުއްމަތުގެ އެންމެ މަތިވެރި އެއް ސިފަ. އެހެންވީމަ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، المؤمن للمؤمن كالبنيان يشد بعضه بعضا، أو كما قال صلى الله عليه وسلم. އެއް މުއުމިނު އަނެއް މުއުމިނަކަށް އެހީތެރިވުމާ އަޅާލުމުގެ މިސާލަކީ، އެކިއެކި ގާގަނޑުތަކުން ހެދިފަވާ ބިނާއެއްގެ މިސާލެއް. އަހަރުމެންގެ މި ބިނާ ދެމި މި ހުންނަނީ، އެ އެއްގާގަނޑު އަނެއްގާގަނޑަށް ބާރު ދީގެން. އެގޮތުގަ މި އުއްމަތުގެ މިސާލު އިތުރު އެކަލޭގެފާނު ޖެއްސެވި. އެކަލޭގެފާނު މިހެން ބަޔާން ކުރެއްވި މިކަމުގެ މަތިވެރި ފިޤުހަކަށް އިބްނުލް ޖައުޒީ ރަޙްމަތުﷲި ޢަލައިހި ދައްކާދެއްވި، ބަޔާންކޮށްދެއްވި. ވިދާޅުވަނީ، ހަގީގަތުގަ މިތާގަ މިއޮތީ، މި ޖުމްލާގަ މިއޮތީ ޚަބަރެއް ދީފައޭ. އެހެންނަމަވެސް އެއީ ޙަޤީޤަތުގަ އަމުރެކޭ. އެހެންވެ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް އެބަހުރި އަމުރު ކުރައްވާފަ، انصر أخاك ظالما أو مظلوما. ތިބާގެ އަޚާޔަކީ އަނިޔާ ކުރާ މީހާ ކަމުގަ ވިޔަސް، އަނިޔާ ލިބޭ މީހާ ކަމުގަ ވިޔަސް އޭނައަށް އެހީތެރިކަން ދޭށޭ. އަޞްޙާބޭކަލުން ހައިރާންވެގެން ދަންނަވަނީ، އަނިޔާ ލިބުން ރަނގަޅޭ، ދެން އަނިޔާ ދިންޏާ ކިހިނެއްތޯއޭ ހަދާނީ؟ ވިދާޅުވަނީ، އޭނައަށް އެހީތެރިވެ ދިނުމަކީ އޭނަ ކުރާ އަނިޔާއިން އޭނަ ދުރުކުރުމޭ. ޙަޤީޤަތުގަ ޢަރަބި ބަހުގަ ނުޞްރާޔަކީ ނުވަތަ ނަޞްރު ދިނުމަކީ އޭނައަށް އެހީތެރިވެ ދިނުން. އެހީތެރިވެ ދިނުމެއްގެ ގޮތުގަ އިތުރު އެކަލޭގެފާނު މިތާ އެ ވިދާޅުވި ޙަދީޘްފުޅު ކުރެއްވީ، އޭނަގެ އަޚާ ކުރާ ނުބައި ކަންތައްތަކުން އޭނާ ދުރުހެލި ކުރުން. އަދި އެއަށްވުރެސް ބޮޑަށް އިތުރު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި މިކަމުގެ ހުރި ފައިދާ ޤިޔާމަތް ދުވަހުގަ މުސްލިމަކު އޭނަގެ އަޚާ ދޫކޮށް ނުލާނޭ އަނިޔާ ލިބޭކަށެއް. އޭނަ ދޫކޮށެއް ނުލާނޭ ނިކަމެތިކަމުގެ ތެރެއަކަށެއް. އޭނައަށް ބޭނުމެއް ޖެހިއްޖިއްޔާ، ގިލަންވެރިކަމެއް އޭނަ ޖެހިފަ ވެއްޖިއްޔާ، އެކަން ފިލުވާދިނުމަށް އޭނާ މަސައްކަތް ކުރާނެ. އެ ވާހަކަ ބަޔާން ކުރައްވާފަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މިކަމުގެ އުޚްރަވީ ނަތީޖާ. ޙަދީޘްފުޅު ކުރައްވަނީ، من فرج عن مسلم كربة فرج الله عنه بها كربة يوم القيامة. މީހެއްގެ ގިލަންވެރިކަން ދުނިޔޭގަ ދޫކޮށްދީފިއްޔާ، ދުރުކޮށްދީފިއްޔާ، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ގިލަންވެރިކަމަކުން އޭނަ ސަލާމަތް ކުރައްވާނެ. من ستر مسلما ستره الله يوم القيامة. މީހެއްގެ ކުށް ފޮރުވާފި މީހާ، ފޮރުވަންޖެހޭ ޙާލަތުގަ ފޮރުވާފި މީހާ އޭނައަށްޓަކާ ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ކުށް ފޮރުވާނެ. ފަޟީޙަތް ނުކުރައްވާނެ. އެކަލާނގެ ރަސޫލާ ޙަދީޘްފުޅު ކުރެއްވި. އެއަށްފަހުގަ އެ ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ، إن الله في عون العبد ما كان العبد في عون أخيه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެހީތެރިވެ ވޮޑިގަތުމުގަ ދެމިވޮޑިގެންވޭ، އެމީހަކު އޭނަގެ އަޚާޔަށް އެހީތެރިވުމުގަ ދެމިގެން ވާހާ ހިނދެއްގަ. ޢިއްޒަތްތެރި އަޚުން، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮކަންތައްތަކުގަ އެއްބާރުލުން ދިނުމަކީ މީ މުސްލިމުންގެ ސިފައެއް، އިސްލާމީ މުޖްތަމަޢުގެ ސިފައެއް. ނިކަން އަޑުއައްސަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނު އަންހެންތަކުންނާ މުއުމިނު ފިރިހެންތަކުން ސިފަ ކުރައްވާ ސޫރަތު ތައުބާގަ އެކަލާނގެ ވަޙީ ކުރެއްވި ބަސްފުޅު. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، المؤمنون والمؤمنات بعضهم أولياء بعض. އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިވެދޭ، ނަޞްރުދޭ، މަދަދުދޭ ބައެކޭ އެބައިމީހުންނަކީ. ކޮންކަމަކާތޯ؟ يأمرون بالمعروف وينهون عن المنكر. ހެޔޮކަންތައްތައް، ހެޔޮކަމުގެ މާނައިގަ ހިމެނޭ ކޮންމެ ކަމެއް މަޢުރޫފް. މަޢުރޫފަކީ ހަމައެކަނި ނަމާދާ ރޯދަޔާ ޒަކާތެއް ނޫން. ހުރިހާ ރީތި ސިފަތަކެއް މުޖްތަމަޢުގަ ފެތުރުމަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެދޭނެ. އަނެއްކޮޅުން މުނާފިޤުންގެ ސިފަ ކުރައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، المنافقون والمنافقات بعضهم من بعض. ބަލަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި ޢިބާރާތުގަ ހުރި ރީތިކަން ނުވަތަ މާނާގެ ފުރިހަމަކަން. މުނާފިޤުންނަކީ އެބައިމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކު ތެރެއިން ވާ ބަޔަކަށް. އެކަމު އަނެއް މާނާގަ އިންގެވީ މުއުމިނުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމުގަ ދެމިތިބޭ ބަޔަކަށް. މި ފަހު އާޔަތުން އިޝާރާ ކުރާ ކަހަލަ، މުނާފިޤުން އެމީހުންގެ އެޖެންޑާތައް، އެމީހުންގެ ނުބައިކަންތައްތައް އާލާކުރުމަށް، ހެޔޮކަންތައްތައް މަނާކުރުމުގެ އެމީހުން ގެންގުޅޭ އެޖެންޑާތައް ދެމެހެއްޓުމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް މަސައްކަތް ކުރާނެ. އެހެން ބުނާ ކަހަލަ. އެހެންވީމަ، މުނާފިޤުންގެ ސިފައެއް ނުބައި ކަންތައްތައް އާލާކުރުމަށް އެއްބާރުލުން ދިނުމަކީ، މުއުމިނުންގެ ސިފައެއް ހެޔޮ ކަންތައްތައް އާލާކުރުމަށް އެއްބާރުލުން ދީ، ނުބައި ކަންތައްތައް މަނާކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ. އަދި ދެން އަޅާލުމަށް ދާއިރުގަ ޢިއްޒަތްތެރި އަޚުން، އަޅާލުމަކީ ކޮންމެސް ނުކްތާއެއް ބެލިކަމުގަ ވިޔަސް، ޝަރީޢަތުގެ ޢަމަލީ އަޅުކަމެއް ބެލިކަމުގަ ވިޔަސް އަހަރުމެންނަށް ފެންނާނީ އަޅާލުމާ އޯގާތެރިކަން. މި إنما المؤمنون إخوة، މި ޢާއްމު ޤާޢިދާގެ ތެރެއިން ނޫނަމްނަ މި އަސްލުގެ ތެރެއިން އަންނަ ކަމެއް. މުއާސާތު ކުރުމަކީ، ދިލާސާ ދިނުން، އަޅާލުން، އޯގާތެރިކަމުގެ އަތެއް ފޯރުކޮށްލަ ދިނުން. އެހެންވީމަ، މީހުންނަށް ކާންބޯން ދިނުން، އެއީ ހެޔޮކަމެއްގެ ގޮތުގަ، އީމާންކަމުގެ ބައެއްގެ ގޮތުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފަ މިއޮތީ. ކީއްވެގެންހޭ ކަލޭމެން ނަރަކަޔަށް އަންނަން ޖެހުނީ؟ ޤިޔާމަތް ދުވަހު ނަރަކަޔަށް އަންނަ ބަޔަކަށް ސުވާލު ކުރެވޭނެ. لماذا سلككم في سقر؟ ކީކޭތޯ މިހެން ބުނީ؟ لم نك نطعم المسكين، މިސްކީނުންނަށް ކާންދޭ މީހުން ކަމުގަ ތިމަންމެން ނުވަމޭ. އެހެންމަ، މީހުންގެ ބޭނުންތައް ފުއްދާދިނުމުގަ، މީހުންގެ ބޭނުންތައް އެމީހުންނަށްގެ އެ ޙާލަތުން ދުރުކޮށްދީ، އެމީހުންނަށް ރައްކާތެރިކަން ދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް އިސްލާމް ދީން ބާރުއަޅާ. ނިކަން ބަލާ، ކީރިތި ޤުރުއާނުގަ ބޮޑެތި އަޅުކަމާ އެކުގަ މިކަމަށް އިޝާރާ ކުރައްވާފަ އެބަހުރި. ކީރިތި ﷲ ވަޙީ ކުރައްވަނީ، وأقيموا الصلاة وآتوا الزكاة وأقرضوا الله قرضا حسنا. މުއުމިނުންގެ ސިފަ ކުރައްވަމުން. އެބައިމީހުންނަކީ ނަމާދު ޤާއިމް ކުރާ ބައެކޭ، ޒަކާތް ދޭ ބައެކޭ، އަދި وأقرضوا الله قرضا حسنا، ﷲ އަށްޓަކާ ބޭނުން ޖެހިފާ މީހާޔަށް ދަރަނި ދޭ ބައެކޭ، قرضا حسنا ދޭ ބައެކޭ. އެހެންވީމަ، މި ކަމަކީ ޢިއްޒަތްތެރި އަޚުން، އިސްލާމް ދީން އައި ދުވަސްކޮޅުގެ ކުރީކޮޅުގަ އަހަރުމެންނަށް ފެނިގެންދާނެ ކަމެއް. އެންމެ ފުރަތަމަ އައި ކަންތައްތަކުގެ ތެރޭގަ މި މުއާސާތުގެ ބައި އައިސް ހުރި. އެހެންވެގެން އަޚުވަންތަކަން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ މައްކާގަ ޤާއިމްވެގެން ދިޔައީ އެންމެ ފުރަތަމަ. އެއީ އިސްލާމްވާ މީހާ އިސްލާމް ދީން ޤަބޫލު ކުރީމަ، އެމީހުންގެ ޢާއިލާޔާ މުޅިން ގުޅުން ކެނޑިގެން ދާތީވެ. އެހެންމަ ކީރިތި ރަސޫލާގެ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ތަރުބިޔަތު ކުރެއްވީ މި އަޅާލުމާ، މި އެއްބާރުލުން ދިނުމުގެ މައްޗަށް. އަހަރުމެން އަޞްޙާބު ބޭކަލުންގެ ސީރަތަށް ގޮސްލައިފިއްޔާ، އުއްމަތުގެ ރައްކާތެރިކަމުގެ އިޙްސާސް، އުއްމަތުގެ އަޚުންނާ އުޚުތުންގެ ގިލަންވެރިކަމުގެ އިޙްސާސް އެބޭފުޅުންނަށް ހުރީ ކިހާވަރަކަށްކަން ވަރަށް ރަނގަޅަށް އެނގެންދާނެ. އަދި ހަމަ އެހެންމެ އުއްމަތުގެ މި ރިސާލަތު ދެމިގެންވާ ރިސާލަތެއްގެ ގޮތުގަ އެހެން މީހުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އެބޭފުޅުންގެ އިޙްސާސް ހުރީ ކިހާ މިންވަރަކަށްކަން އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ހަމަ ކުރުކުރު މިސާލެއް މިތާގަ ދަންނަވާލާނަން. ފައިސާގެ ގޮތުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެން ފޮނުއްވި އިރުގަ، އަބޫބަކުރުގެފާނުގެ މުދަލުގެ ތެރޭގަ، މާނައަކީ ނަގުދު ފައިސާގެ ތެރޭގަ މީހުން ބަޔާން ކުރޭ 40,000 ދީނާރު. އެކަމަކު އެކަލޭގެފާނު މަދީނާޔަށް ހިޖުރަ ކުރެއްވިއިރުގަ އެކަލޭގެފާނުގެ އަތުގަ ހުރީ 5,000 ދީނާރު. ކީއްތޯ އެކަލޭގެފާނު ކުރެއްވީ؟ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ބިލާލުގެފާނު އެކަލޭގެފާނުގެ ސާހިބު މީހާގެ ކިބައިން އަނިޔާ ލިބޭތީ ބައްލަވައިގެންފަ މިނިވަން ކުރެއްވި. އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ އެކަހަލަ ކަންތައްތަކެއް ފެނިވަޑައިގަތީމަ، އަނިޔާ ލިބެމުންދާ މީހާޔަށް ރައްކާތެރިކަން ދިނުމަށްޓަކާ އެކަލޭގެފާނު ފައިސާ ހޭދަކުރެއްވި. ކޮންމެ ޙާލަތެއްގަވެސް އެކަލޭގެފާނު ފެނިވަޑައިގެންނެގެން ދިޔައީ އެފަދަ ބޭފުޅެއްގެ ގޮތުގަ. ތިބޭފުޅުންނަށް ހަނދުމަވެލައްވާނެ، ހެޔޮކަންތައްކަމުގެ ދުނިޔޭގަ އަޞްޙާބޭކަލުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާދަ ޖެއްސެވީތީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރެއްގަ ހޭދަ ކުރައްވަން ޙަދީޘްފުޅު ކުރައްވަނީ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، މިފަހަރު އަހަރެން އަބޫބަކުރުގެފާނަށް ކުރި ހޯދާނަމޭ. ކޮންމެއަކަސް ދެބޭފުޅުން، އެހެން ބޭފުޅުން ވެސް އެބޭފުޅެއްގެ އަތުގަ ހުރި އެއްޗެއް އިސްލާމް ދީނަށްޓަކާ ހޭދަ ކުރެއްވި. މި ދެބޭފުޅުން ވެސް ވަޑައިގެންނެވި އެބޭފުޅުންގެ ހިއްސާ ހިއްޕަވައިގެން. ޢުމަރުގެފާނުގެ އަރިހުގަ އިތުރަށް އެކަލޭގެފާނު ދަންނަވަނީ، ކޯއްޗެއްތޯ ގެންނެވި؟ ވިދާޅުވަނީ ތިމަންނަގެ ހުރި އެއްޗެއްގެ ދެބައިކުޅަ އެއްބައި މިހިރީ ގެނެސްފޭ. ދެން ވިދާޅުވަނީ ކަލޭގެފާނުގެ ޢާއިލާއަށްޓަކާ ކޯއްޗެއްތޯއޭ ދޫކުރެއްވީ؟ ޢުމަރުގެފާނު ދަންނަވަނީ ހަމަ ތިފަދަ އެހެން މިންވަރެއް ދޫކުރެއްވީމޭ. އަބޫބަކުރުގެފާނުގެ އަރިހުގަ ދަންނަވަނީ ކަލޭގެފާނު ޢާއިލާއަށްޓަކާ ކޯއްޗެއްތޯއޭ ދޫކުރެއްވީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، أبقيت الله ورسوله لهم. އެމީހުންނަށްޓަކާ ތިމަން ކަލޭގެފާނު ދޫކޮށްލެއްވީ ﷲ އާ އެކަލާނގެ ރަސޫލާގެ އެހީތެރިކަމެއް، އެދެފަރާތުގެ ވާގިވެރިކަމެއް. އެހެންވީމާ، ޢިއްޒަތްތެރި އަޚުން، މިކަން އަހަރުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން ދާނެ ކުރީ ޒަމާނުގެ އަޞްޙާބޭކަލުންގެ ޙާލަތު ކިޔާލަ ދިނީމަ. އެހެންވީމަ، މިކަހަލަ ނުކުތާތަކަށް މި އިޝާރާ ކުރައްވަނީ. ވަރަށް ބޮޑު ހަނގުރާމައެއް ހިނގާ ދިޔަ، ހަނގުރާމައެއް ހިނގާ ދިޔަ ރޫމީންނާ މުސްލިމުންނާ ދޭތެރޭގަ މުއުތާ ހަނގުރާމައެކޭ މީހުން އެޔަށް ކިޔާ އުޅެނީ. ނޫނަމަ ތާރީޚުގަ ބަޔާން ކުރެވިފަ އޮންނަނީ މުއުތާގަ އެކަން ހިނގާ ދިޔައިމަ. އެ ހަނގުރާމަޔަށް އިތުރު އެކަލޭގެފާނު އެނގިލައްވާފަވާ އެނގިލެއްވުމުގެ މައްޗަށް ބިނާކޮށް، ތިން ލީޑަރުން ހަމަޖެއްސެވި. އެއް ބޭފުޅަކީ ޒައިދު ބުނު ޙާރިޘާ، އަނެއް ބޭފުޅަކީ ޖަޢުފަރު ބުނު އަބީ ޠާލިބް، އަނެއް ބޭފުޅަކީ ޢަބްދުﷲ ބުނު ރަވާޙާ. ޢަބްދުﷲ ބުނު ރަވާޙާގެ ޙާދިސާއެއް މިތާ މި ގެންނަނީ. ދުނިޔެއަށްޓަކާ އެބޭފުޅުން ދެކުނު ގޮތް، ދުނިޔެއާ މެދު އެބޭފުޅުން ދެކުނު ގޮތް ހާމަކޮށްލަ ދިނުމަށްޓަކާ. ކީރިތި ރަސޫލާ އަންގަވާފަ އޮތީ، ޒައިދު ބުނު ޙާރިޘާ ޝަހީދު ވެއްޖިއްޔާ، ޖަޢުފަރު ބުނު އަބީ ޠާލިބް ލީޑަރަކަށް ވެވަޑައިގަންނަވާށޭ. ޖަޢުފަރު ބުނު އަބީ ޠާލިބް ޝަހީދު ވެވަޑައިގެންފިއްޔާ، ޢަބްދުﷲ ބުނު ރަވާޙާ ލީޑަރަކަށް ވެވަޑައިގަންނަވާށޭ. ޖަޢުފަރު ބުނު އަބީ ޠާލިބް ޝަހީދު ވެވަޑައިގެން ދިދައިގަ ހިއްޕަވަން ޖެހިވަޑައިގަތީމަ، އެކަލޭގެފާނު އޭރު ހުންނެވީ ފަހަރުގަ ސީދާ ދުޝްމަނުންގެ ކުރިމަތީގަ ކަމަށް ނޫން، އެއީ ދުރުކަމެއް ނޫން. އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށް ބުނަނީ، ތިޔައީ މި އުއްމަތުގެ އިނގިލިތަކުގެ ތެރެއިން އެއް އިނގިއްޔޭ. ތި އިނގިލި ހަލާކުވި ކަމުގަ ވިޔަސް މި އުއްމަތް ދެމިއޮވެއްޖިއްޔާ އަހަރުމެންނަށް ނިމުނީއޭ. އެއަށްފަހުގަ އަދި އެވަރެއް ނޫނޭ އިނގޭތޯ އެކަލޭގެފާނު ވިދާޅުވަނީ، يا نفس لم لا تشتهي الجنة. އޭ ނަފްސާއޭ، ކީއްވެގެންހޭ ސުވަރުގެއަށްޓަކާ ދަހިވެތި ނުވަނީ؟ އެހެން ވިދާޅުވެފަ، އެކަލޭގެފާނު ވެސް ވަޑައިގެންނެވި، އެހެން ބޭފުޅުން ވަޑައިގެންނެވި މަގުން އެކަލޭގެފާނު ވެސް ޝަހީދުވެ ވަޑައިގެންނެވި. މި ނަތީޖާ އަހަރުމެންނަށް ފެނިގެން އެދިޔައީ، ޢިއްޒަތްތެރި އަޚުން، ހަގީގަތުގައި އަޅާލުމާ މިކަންކަން ފެނިގެން މި އޭރު އެދިޔައީ ވަރަށް ވަރުގަދަ ސަބަބުތަކެއް އޭގަ ހުރެގެން. ކޮބާހޭ އަހަރުމެން ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގަ އަޅުގަނޑު ބަލާލެވޭތޯ ބަލާނީ، ކޮބާހޭ އޭރު ހުރި އަޅާލުމާ، އޭރު ހުރި އުއްމަތުގެ ގިލަންވެރިކަމުގެ އިޙްސާސް މިހާރު ނެތިގެން ދިޔަ ސަބަބުތަކަކީ. އާދެ، އޭރު އެބޭފުޅުން ބުނާނެ، كفى بالمرء خيانة أن يكون أمينا للخونة. އެމީހުން އޭރު ބުނާނެ، ޚިޔާނާތްތެރިޔަކަށް ވުމަށް މީހަކަށް ފުދިގެން ވެޔޭ، ޚިޔާނާތްތެރި ބަޔަކަށް އެހީތެރިވުން. އެ އިޙްސާސްގަ އެބޭފުޅުންގެ ތަރުބިޔަތު އައިސް ހުރި ޢަޤީދާގެ ނަތީޖާގެ ގޮތުން. އެހެންވީމަ، އެންމެ ފުރަތަމަ ސަބަބަކީ ޢިއްޒަތްތެރި އަޚުން، ޢަޤީދާގެ ސަބަބު. ޢަޤީދާ އަހަރުމެންނަށް އެކަލާނގެ މައްކާގެ 13 އަހަރު ދުވަސް، މައްކާގަ ވޭތުވި 13 އަހަރު ދުވަސް ކީރިތި ރަސޫލާ ހޭދަ ކުރެއްވީ ހަމައެކަނި ތިން ޙަޤީޤަތެއް މީސްތަކުންނަށް، މީސްތަކުންގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ. އެއީ، އެކަލާނގެ ރުބޫބިއްޔަތާ، އެކަލާނގެ އުލޫހިއްޔަތާ، އުލޫހިއްޔަތާ ރުބޫބިއްޔަތުގެ ދެމެދުގަ ހުރި ގުޅުން، އެމީހުންގެ ސުލޫކުގަ، އެމީހުންގެ އީމާނުގަ، އެމީހުންގެ މުޢާމަލާތުގަ ސާބިތު ކުރުމަށްޓަކާ. 13 އަހަރު ދުވަހުގެ ތަރުބިޔަތު އެ ބޭފުޅުންގެ ކިބައިން ފެނިގެން އެ ދިޔައީ، އެ ހަރުދަނާ ޢަޤީދާގެ ނަތީޖާއެއް. ވަކިވަކި މީހުންގެ ފަރުދުގަ ފެނިގެން ހިނގައިދާނެ، ހަމަގައިމުވެސް އެކަހަލަ އުއްމަތެއްގެ ސިފައިގައި ފެނިގެނެއް ނުދާނެ. ދެވަނަ ސަބަބަކީ ތަރުބިޔަތު. އަހަރުމެން އެންމެންވެސް ކިޔާނެ، كل مولود يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه. އަހަރުމެން އެންމެންވެސް ކިޔާނެ، فأقم وجهك للدين حنيفا فطرة الله التي فطر الناس عليها. އެހެންވީމަ، ޙަޤީޤަތުގަ އަހަރުމެން އެ ޙަނަފިއްޔަތުގެ ދީނަށް، ތައުޙީދުގެ ދީނަށް އަހަރުމެން ކުރިމަތިލާން ޖެހެނީ، އެ ތައުޙީދުގެ ދީނުގެ އަސަރު އަހަރުމެންގެ ފިޠްރަތުގަ އެކަލާނގެ ލައްވާފަ ވަނީ، އެ ފިޠްރަތު އަހަރުމެން ދިރުވަންވީ. އެ ފިޠްރަތު އަހަރުމެންނަށް ނުދިރުވެނީ ދުނިޔަވީ ކޮންމެވެސް ސަބަބަކާ ހުރެ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަހަރުމެންގެ ކިބާގަ އެ ގިލަންވެރިކަން މިހާރު ފެނިގެން ނުދަނީ. ތިންވަނަ ސަބަބަކީ، ޢިއްޒަތްތެރި އަޚުން، އިޖްތިމާޢީ ކަންކަމުގަ އަހަރުމެން ދެކޭ ސަލްބީ ވިސްނުން، ނެގެޓިވް ވިސްނުން. އަހަރުމެން ބުނަނީ، އަހަރެން އެކަނި ގޮސް ކީއްހޭ ކުރާނެ؟ އެ ވިސްނުމުގެ ނަތީޖާއެއްގެ ގޮތުން، އިސްލާމީ އުއްމަތުގަ ހުންނަން ޖެހޭ އޯގާތެރިކަމާ، ކުލުނާ، ރަޙްމަތާ، އެކަންކަމުގެ ސިފަ ނެތް ބަޔަކު އަހަރުމެންގެ މައްޗަށް އިސްކުރެވިގެން ދިޔައީ، އަހަރުމެން އެމީހުންނަށްޓަކާ ކަންކަން ދޫކޮށްލީމަ. އެންމެ މީހަކަށް ވެސް ވަރަށް ބޮޑު ބަދަލެއް ގެނެވިދާނެ. ނިކަން ބަލާ، ޚަންދަޤު ހަނގުރާމާގަ އެއްވެސް މީހަކު ހިޔެއް ނުކުރޭ މަދީނާގަ ތިބި ބަނީ ނަޟީރު ވަންހާގެ މީހުން ކީރިތި ރަސޫލާޔާ ދެކޮޅަށް ނިކުތުމާ ގުޅިގެން، އަނެއްކާ ވަށާގެން އަޙްޒާބުގެ ލަޝްކަރު އޮތުމާ އެކުގަ މުސްލިމުންނަށް އެފަހަރު ކާމިޔާބު ވާނެ ކަމަކަށެއް. އެހެންނަމަވެސް، އެންމެ ފަރުދަކު އިސްލާމީ އެންމެ ޝަޚްޞަކު އިތުރު އެކަލޭގެފާނުގެ ދީނަށް އިސްލާމީ އުއްމަތަށް ނަޞްރު ދިނުމަށްޓަކާ ވަޑައިގެންނެވި ނުޢައިމް ބުނު މަސްޢޫދު ކިޔާ ބޭފުޅެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަ އިސްލާމް ވެއްޖައީމޭ، ތިމަންނަޔަށް ވެވުނު ވަރެއް ކަމެއް ކޮށްދޭށޭ މިހުރީ. އެކަލޭގެފާނު ކީރިތި ރަސޫލާ ވިދާޅުވަނީ، إنما أنت رجل واحد. ތިޔައީ ހަމައެކަނި އެންމެ ޝަޚްޞެކޭ. فإن استطعت، ކަލޭގެފާނަށް ވަންޏާ މި އުއްމަތަށް ޖެހިފަ މިހުރި ގިލަންވެރިކަމުން އަހަރުމެން ދުރުކޮށްދޭށޭ. فإن الحرب خدعة. ހަނގުރާމަޔަކީ ވީގޮތަކުން ނަފްސާނީ ބަލި ދައްކާގެން ނަމަވެސް ކޮންމެސް ގޮތަކުން ސަލާމަތްވެގަތުމެއް އޮންނަ ކަމެކޭ، ޚިދާއެކޭ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޚަންދަޤު ހަނގުރާމަ، ﷲގެ މަދަދާ އެކުގަ، އެކަލޭގެފާނުގެ ވެސް ހިންމަތާ އެކުގަ، އެ ޚަންދަޤު ހަނގުރާމަ ކާމިޔާބު ވެގެން ދިޔައީ. ޢިއްޒަތްތެރި އަޚުން، މީގަ ފިޤުހީ މައްސަލަ ވެސް ސަބަބެއް މަދެއް ނޫން. އަހަރުމެން އެބަ ޖެހޭ އަހަރުމެން އުއްމަތުގަ ފިޤުހު، ޤުރުއާނުގެ ޝަރީޢަތުގެ މަޤްޞަދާ، ޝަރްޢީ ޤަވާޢިދުތަކާ، އަހަރުމެންގެ އިންސާނީ މަސްލަހަތަކާ ގުޅުވައިގެން މަސައްކަތް ކުރަން. އަހަރުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ އަހަރުމެންގެ ވާޤިޢީ ޙާލަތު އޮތީ ވަރަށް ނުރައްކާތެރި ގޮތެއްގަކަން. އެއީ އެންމެ ފަހު ސަބަބު. އެންމެ ފަހު ސަބަބަކީ އަހަރުމެންގެ އުއްމަތުގެ ޙާލަތު އޮތް ގޮތް. އަހަރުމެން ރަނގަޅަށް ވިސްނާލާފިއްޔާ އަހަރުމެންނަށް ފެންނާނެ، އަހަރުމެން ކޮންމެ މީހަކީ ވެސް އަމިއްލަ ސިކުނޑިއަކުން ވިސްނާ މީހެއް ނޫން. އެހެން ކޮންމެސް ސިކުނޑިއަކުން އަހަރުމެން ވިސްނާނީ. އެހެން ކޮންމެސް މީހެއްގެ ރިމޯޓަކުން އަހަރުމެން ހިންގުވާނީ. ނަތީޖާއަކަށް ވެގެންދަނީ އިސްތިބްދާދީ، ފިކުރުގެ އިސްތިބްދާދީއެއް މި އުއްމަތުގަ، މި އިސްލާމީ މުޖްތަމަޢުތަކުގަ އެބައޮތް. މިކަހަލަ މީހުން މަދެއް ނޫން، ފިރުޢައުނު މި ބުނި ގޮތަށް ބުނާ ކަހަލަ. ما أريكم إلا ما أرى. ތިމަންނަޔަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތެއް ކަލޭމެންނަށް މި ދައްކާދެނީ. وما أهديكم إلا سبيل الرشاد. ތިމަން ފެންނަ އެންމެ ރަނގަޅު މަގޭ ތިމަންނަ ކަލޭމެންނަށް މި އަންގާދެނީ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އެމީހުންގެ އެ ފިކުރު، ފިރުޢައުނުވެސް މަސައްކަތް ކުރީ، ފިރުޢައުނުގެ ފިކުރު ކޮންމެވެސް ސިފައެއްގަ ރައްޔިތުން ނިކަމެތިކޮށްފާ ނަމަވެސް، އެ ސާބިތު ކުރަން. އެހެންވީމަ، އުއްމަތުގަ ހުންނަން ޖެހޭ ގިލަންވެރިކަން، އެ އިޙްސާސް އެމީހުންގެ ކިބާގަ ނެތިގެން ދިޔައީ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، فاستخف قومه فأطاعوه إنهم كانوا قوما فاسقين. އެ ގައުމުގެ މީސްތަކުން ނިކަމެތިކޮށްލިއޭ ފިރުޢައުނު، فأطاعوه، ނަތީޖާ ގޮތުން އެމީހުން އޭނަޔަށް ކިޔަމަންގަތޭ، إنهم كانوا قوما فاسقين، އެމީހުންނަކީ ފާސިޤް އަހުލުވެރި ބައެކޭ. އާދެ، މިގޮތަށް ފިކުރު ނުކޮށް، އެހެން މީހުންގެ ފިކުރުން ހިންގަން ފެށީމަ، އައި ނަތީޖާއަކީ ކޮބާތޯ؟ އައި ނަތީޖާއަކީ ޝަރީޢަތް އަހަރުމެންގެ ޙަޔާތުން ދިޔައީ. ޝަރީޢަތް އެއީ އަގުކުރެވޭ އެއްޗެއް ނޫން އަހަރުމެންގެ ގާތުގަ. ހެޔޮ ކޮންމެ އެއްޗެއް އައި ކަމުގަ ވިޔަސް، ކޮންމެ މީހަކު ކޮންމެ ގޮތަކަށް ޢަމަލު ކުރި ކަމުގަ ވިޔަސް، އެކަން މަނާކުރާކަށެއްވެސް އަހަރުމެންނަކަށް ނުކެރޭ. އެހެންނަމަވެސް ކީރިތި ރަސޫލާ ޙަދީޘް ކުރެއްވި، أفضل الجهاد كلمة حق عند سلطان جائر. އަނިޔާވެރިއެއްގެ މީ ކާރީގަ ޙައްޤުބަސް ބުނުމޭ އެންމެ މާތްވެގެންވާ ޖިހާދަކީ. އަނެއް ނުކްތާއަކީ، މަޝްވަރާގެ ނިޒާމު ގެއްލިގެން ދިޔައީ، ވަކި ދެންމެ މި ބުނި ގޮތަށް ރިމޯޓަކުން މީހާ ހިންގަން ފެށީމަ، މަޝްވަރާގެ ބައިތައް ގެންދިޔަން ދިޔައީ. އަނެއްކޮޅުން މުޙާސަބާގެ ނިޒާމު، ބެލެހެއްޓުންތެރިކަމުގެ ނިޒާމު ދިޔައީ. އެންމެ ފަހުގެ ނަތީޖާއަކަށް މިއައީ އުއްމަތުގެ އެއްބައިވަންތަކަން ފުނޑުފުނޑުވެގެން ދިޔައީ. އުއްމަތުގެ އެއްބައިވަންތަކަން ފުނޑުފުނޑުވެގެން ދިޔުމުގަ އަހަރުމެން އުއްމަތުގެ އެތެރެއިން ހުރި ސަބަބުތައްވެސް ވަރަށް ގިނަ، އުއްމަތުގެ ބޭރުން އަންނަ ސަބަބުތައްވެސް މަދެއް ނޫން. އުއްމަތުގެ އެތެރޭގެ ސަބަބުތައް ހުރީތީވެ، އޭގެ ފައިދާ ބޭރު މީހުން ނަގައިގެން އިސްލާމީ އުއްމަތްތަކަށް ވަދެގަންނަނީ. ޢިއްޒަތްތެރި އަޚުން، އެހެންވީމަ އުއްމަތުގެ އެއްބައިވަންތަކަމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ ކީރިތި ﷲ ވަޙީ ކުރެއްވީ، "واعتصموا بحبل الله جميعا." ތިޔަބައިމީހުން ﷲ ގެ ދީނުގަ ހިފާށޭ، ﷲ ގެ ވާފަށުގަ ހިފާށޭ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم.